아름다운 꽃들과 긍정이 한 줄. 행복하려고 애쓰기보다는 행복해지려고 아둥바둥하는 것을 멈출 수만 있다면 우리는 행복해질 것이다. If only we'd stop trying to be happy, we'd have a pretty good time. 에디스 와튼, 이디스 호턴. 비싼 요리를 먹거나 호화로운 휴가를 보내거나 성대한 파티를 열고 명품을 사는 등 우리는 행복해지기를 위해 많은 시간과 돈, 에너지를 사용한다. 그런데 이런 것들이 행복을 안겨주리라 믿지만 사실 이런 행복은 오래 가지 않는다. 과식으로 속이 쓰리거나 화려한 휴가가 끝난 후 밀린 일을 해야 싼 옷이 생각만큼 어울리지 않는다는 사실을 알게 될 때면 처음이 행복은 서둘러 끝나버린다. 그러나 소소한 일상들에서 늘 행복을 찾는다면 정말 근사하고 빛나는 시간을 보낼 수 있을 것이다. 행복을 굳이 멀리서 찾을 이유가 없어. 행복은 그 어떤 때라도 마음 먹기에 달린 문제니까. 두렵고 외롭고 불행한 사람들에게 가장 좋은 치유 방법은 하늘, 자연, 그리고 신과 더불어 홀로 조용한 시간을 가질 수 있는 곳을 찾아가는 것이다. 그렇게 할 때 비로소 자연이 순수한 아름다움 속에서 쉬는 우리가 행복하기를 바라며 모든 것이 조화롭게 어우러진다는 것을 알 수 있기 때문이다. 글참 고출처 365 매일 읽는 긍정이 한 줄 린다 피콘 지음 키와 블란츠 옮김 책이 있는 풍경 웃음과 행복이 가득하세요. 감사합니다.